เป็นยังไง ตึ้มๆ ยังไง เสียงตึ้มตึ้มตึ้ม เสียงอะไรล่ะ ไม่รู้เหมือนกันนะ เต็นท์เจ้าของมีบ่นอนเด้ มานอนเต็นท์พี่ไอ้พี่ พ่อเดี่ยวร้องไงเมื่อคืนเนี่ย พ่อเดี่ยวร้องเครื่องเสียง พ่อเดี่ยวเอาเครื่องเสียงมาให้ พ่อเดี่ยว ไม่ ธิดาลาวตื่นขึ้นมางัวเงียอ่อนเพลียเปี้ยลอย บอกว่าฝันฮ้าย มื้อคืนนี้กำลังนอนหลับนอนฝันเสียงดังตุ้มตั้มตุ้มตั้มว่าซั่นเด้ ยังบ่ฮู้พ่อเดี่ยวเอาลำโพงมาเซอร์ไพรส์ให้ปีใหม่กับบ้านศรีวิไลซั่นดอกหวา สบายดี FC แฟนคลับทุกๆ ท่านที่เคารพและนับถือเป็นอย่างสูง มื้อเช้านี่คือว่าบ่หนาวปานใด มาตกมาตอนสวยๆ คือว่าเย็นเข้าเย็นเข้า ได้เอาเสื้อกันหนาวมาสวมใส่ พวกเจ้าฮู้บ่ ทางภาคเหนือของประเทศลาว มื้อเช้านี่ฝนตกกันแฮงหนักเลย นั่นหมายความว่ามื้ออื่นมื้อฮือเป็นต้นไปทางภาคเหนือของลาว ความกดอากาศจะลดฮวบลงต่ำลงทันที ความหนาวจะเข้ามาแทนที่เป็นระยะเวลาเกือบ 2 เดือน ฮอดฤดูหนาวของลาวเข้าเต็มที่แล้ว แต่อยู่ทางฟากฝั่งภาคกลางหาภาคใต้ ก็ยังคงอยู่กันได้แบบสบายๆ คือเจบ่าวลาวอยู่นี่แหละ บ่หนาวเกินไปแล้วก็บ่ฮ้อนเกินไป ท่านผู้ชม FC แฟนคลับ แจ้งเตือนภัยเรื่องลมหนาว ฝากข้ามของมาหาพี่น้องชาวไทยก็แล้วกันเด้อ มาฟังกันคลิปนี้เป็นเรื่องราวเป็นตาฮักเป็นตาแพงความไร้เดียงสาของศิลปินโตน้อยกำลังมีกระแสโด่งดังอยู่ในสื่อสังคม แวดวงการหมอล็อกหมอลำวงการเพลงของประเทศไทย นั่นก็คือน้องธิดาลาวลูกสาวของพ่อภูศรีวิไลนั่นเอง เพิ่นตื่นขึ้นมางัวเงีย พ่อแม่ก็อดใจบ่ได้ เป็นหยังลูกจึงว่าแนวนั้น ตั้งกล้องเข้ามาถ่าย จับใจความได้ว่า มื้อคืนนี้ทั้งหลับทั้งฝัน จักแม่นเสียงอีหยัง ดังตึ้งๆ ตึ้งๆ ตึ้งๆ อยู่ว่าซั่น เอ้ย มันคล้ายกับคือว่าผีแล่นลิ้นอยู่น่ะ บริเวณเพิ่นนอนว่าซั่นเด้ เจบ่าวลาวเคยเป็นคือกันได๋ แต่ว่าของน้องธิดาลาวบ่แม่นผีบ่แม่นสางแต่อย่างใด เป็นพ่อเดี่ยวมามอบเครื่องเสียง มาเซอร์ไพรส์เครื่องเสียง ทีแรกแล้วมันตั้งใจเดินทางมาจะมาเซอร์ไพรส์ตอนไลฟ์สดอยู่ มาแล้วมันเดิกแล้ว ไลฟ์สดปิดไปแล้ว จำเป็นมาแล้วก็ได้ลองเครื่องเสียงซะไป สมพอดอก มื้อคืนนี้บ่เห็นน้องธิดาลาวเข้าเฟรมร่วมนำ ตอนที่กำลังโอ้ลมกับพ่อเดี่ยว บ่เห็นน้องธิดาลาวเพราะว่าหลับแล้ว แต่ก็ได้ลองเครื่องเสียงฮ้องเพลง โอ้ย ตุ้มๆ ตามๆ น้องธิดาลาวก็นอนฝันไปเลยว่าซั่นเด้ โอ้โหย ท่านผู้ชม FC แฟนคลับ เอ้า เนาะ อยากให้ทุกคนไปชมคลิปนี้นำกันซะก่อน คลิปที่พ่อภูแม่เพิ่งถ่ายเอาน้องธิดาลาวตอนตื่นมางัวเงียว่าจะเป็นอาการแนวใด ให้ไปชมพร้อมๆ กันเลย มันก็ตุ้มตุ้มตุ้มเลย ตึ้ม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 อยู่ไหน นี่นะคะ อะไรก็ไม่รู้ อะไร เป็นยังไง ตึ้มตึ้มยังไง เสียงตึ้มตึ้มตึ้ม เสียงอะไรล่ะ ไม่รู้เหมือนกันนะ เต็นท์เจ้าของมีบ่นอนเด้ มานอนเต็นท์พี่ไอ้พี่ พ่อเดี่ยวร้องไงเมื่อคืนเนี่ย พ่อเดี่ยวร้องเครื่องเสียง พ่อเดี่ยวเอาเครื่องเสียงมาให้ พ่อเดี่ยว ไม่ วันนี้นอนกลางทุ่ง กางเต็นท์นอนกลางทุ่ง บรรยากาศดีดี หนูนอนอยู่ข้างตู้ลำโพงนะเนี่ย พ่อเดี่ยวเอาของขวัญปีใหม่มาให้บ้านศรีวิไล ว้าว วันนี้จะมาไลฟ์สดด้วย โอ้ วันนี้จะมาถึงแต่หัววัน ประมาณ 4-5 โมงเย็น ที่จริงเมื่อจะมาถึงตั้งแต่ 6 โมงเย็น แต่พ่อเดี่ยวติดไปติดตั้งระบบตู้ให้เดินวงจร ไม่ได้บอกเมื่อคืนนี้ อยากเซอร์ไพรส์มาก อยากเซอร์ไพรส์ อยากเอาเครื่องเสียงมาให้ อยากเซอร์ไพรส์ แต่พอมาถึงตั้งใจมาเต็มที่ แต่พอมาถึงเราลงไลฟ์พอดี เมื่อคืนนี้น่ะ หนูกำลังจะนอนใช่ไหมคะ หนูนอนแล้ว นอนแบบนี้ กำลังจะหลับพอดี กำลังฝันแล้ว ปึ้ง ขึ้นบาดเดียว ตื่นเบิด เครื่องเสียงไม่ใช่ธรรมดานะเนี่ย ดังดีด้วย ชุดนี้ 40,000 ลูก 40,000 กว่าบาท พ่อเดี่ยวเอามาเป็นของขวัญปีใหม่ 40,000 กว่าบาทนะ พ่อเดี่ยวเอามา บอกว่าเป็นของขวัญปีใหม่บ้านศรีวิไลจะได้มี จะได้มีพลังเดินต่อ เออ มีกำลังใจ มีกำลังใจ มาให้กำลังใจ แล้วก็จะได้มีเครื่องเสียงดีๆ ไลฟ์สด แล้วก็ร้องเพลง ร้องเพลง แล้วสามารถทำเป็นรถแห่ได้ รถแห่ได้ สามารถเอาไปรับงานจ็อบได้ จ็อบแบบงานเล็กๆ โดยที่ ได้ ไม่ต้องเสียบปลั๊กไฟ ไม่ต้องหาแบตเตอรี่ เพราะเป็นวงจรเดินไว้เรียบร้อยเลย เรียบร้อย ทำดีมากเลย เมื่อคืนนี้พ่อเดี่ยวบอกว่าการที่ผมมาเนี่ย ให้ของขวัญคนในวงการบันเทิงมันก็ต้องให้แบบนี้แหละ เพราะว่ามันเป็นสิ่งที่ชอบที่รักอยู่ในสายเลือด ก็ต้องเอาสิ่งที่ดีที่สุดนี่แหละให้กัน แต่โอ้ ซึ้งมากครับ ซึ้งน้ำใจของน้องเดี่ยวมากเลย เมื่อคืนนี้อยู่ด้วยกันจนถึง อยู่ด้วยกันจนตี 2 อะ เห็นบ่ล่ะ เพิ่นทั้งหลับทั้งฝันเด้ เพิ่นบ่ฮู้เด้ พ่อภู ศรีวิไลกับแม่เพิ่งก็บอกพ่อเดี่ยวเอาลำโพงมาเซอร์ไพรส์ครึ่งแสน มูลค่าครึ่งแสน เอามาเซอร์ไพรส์บ้านศรีวิไล ช่วงปีใหม่ ต่อไปจะไลฟ์สดนี่ อุปกรณ์ไลฟ์สดก็มี ไมค์ไลฟ์สดนี่ก็มีครบชุดแล้ว แต่ว่าลำโพงนี่ก็ได้ของพ่อเดี่ยวมาแล้ว เอามาพ่วงใส่กับไมค์ไลฟ์สดที่ไปฮับตอนนั้นอยู่กรุงเทพฯ บ่ มันก็จะเข้ากันอำลำอำลำ เสียงที่มันออกมาใส่หน้าจอมือถือของโทรศัพท์ ของพ่อพ่อแม่แม่ผู้ชมอยู่ทางบ้าน มันก็จะเป็นเสียงม่วนไพเราะเสนาะหู มีมาตรฐานหลายขึ้น ตอนนี้ไปถึงว่าบ่มีการบ่มีงานก็พากันจัดคอนเสิร์ต มินิคอนเสิร์ตไลฟ์สดทุกคน ก็จะพอได้เงินค่าน้ำมูกน้ำมันอยู่ดอกหวา ท่านผู้ชม FC แฟนคลับ แต่ว่าเรื่องที่น่ามหัศจรรย์ใจกว่านั้นก็คือตอนแลงของมื้อนี้ มีนัดกันกับพ่อเดี่ยวจะมาไลฟ์สดลองเครื่องเสียง จะมาไลฟ์สดโอ้ลมกับ FC แฟนคลับ บ่ว่าจะเป็น FC แฟนคลับของน้องธิดาลาวอยู่ทั่วโลก บ่ว่าจะเป็น FC แฟนคลับชาวปากใต้ของพ่อเดี่ยวหนังตะลุง มื้อแลงนี่จะมาเปิดโปรเจกต์ เปิดโครงการใหม่ อาจจะได้ร่วมมือกันกับพ่อเดี่ยว อาจจะเป็นผู้ใด พ่อภู ศรีวิไล อาจจะเป็นศิลปินคนอื่นๆ โดยเฉพาะคือน้องธิดาลาว ลูกสาวของพ่อภู ศรีวิไล อาจจะได้ร่วมโปรเจกต์ใหม่กับพ่อเดี่ยวหนังตะลุง เจ้าพ่อแห่งหนังตะลุงวงการเมืองไทย คนนี้ก็เป็นไปได้ อันนี้คือสิ่งที่ได้ฮู้ข่าวๆ และรู้สึกว่าตื่นเต้นแทนครอบครัวศรีวิไล โอ้ย บ่คิดบ่ฝัน ไปเจอกันครั้งเดียว คืนเดียว หอบเครื่องเสียงมาเซอร์ไพรส์ พร้อมกับเอาโปรเจกต์ใหม่มานำเสนอ โปรเจกต์ใหญ่อีก ก็ให้ทุกคนติดตามกันต่อไป ติดตามอย่างใกล้ชิด ให้กดไลค์กดแชร์ช่องเจบ่าวลาวเอาไว้ เพราะเจบ่าวลาวบ่หนีไปไสดอก จะคลุกคลีเฮ็ดข่าวอยู่นี่แหละ ถ้าผู้ใดบ่อยากพลาดข่าวข้อมูลดีๆ โดยเฉพาะโปรเจกต์ใหม่ในมื้อแลงนี้ ให้รีบกดติดตามเอาไว้ กดไลค์กดแชร์ ที่สำคัญอย่ากดข้ามโฆษณา เพื่อเป็นกำลังอกกำลังใจให้เจบ่าวลาวเนี่ย ถ้ามีกำลังใจแล้ว การงานยากส่ำใดก็จะหาเวลามาอ่านข่าวให้ทุกคนได้ฟัง ไผมีคำตำหนิติชม คำคิดคำเห็นก็ส่งข่าวมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ขอลาท่านผู้ชมไปเพียงส่ำนี้ สบายดี